YouTube channel হয়। জন্মজয়ন্তী উপলক্ষে কেন্দ্রীয় কমিটির পক্ষত্ত লাংকরেছে আজিকার সভার সভাপতি গিরক, লগতে আমার মহাসভার নিমে বহেছি হাবি সমাজনিক বা মহাসভার দায়িত্বশীল তিনি। ঔবাকা মোর বয়স 8-9 বছর। মি কনাকাল বয়স মোর মামার ঘরে ডাঙর অইছি। গোপীকান্ত সিংহ মোর মামার ঘরে, মামিদের বাপুরে আমার সমাজে ও মানু বুঝাওতা মোর অনেক বয়সে পয়লা বিশ্বনাথ সিংহ, ও বিশ্বনাথ সিংহ। ও মানু বুঝতে কারে মাততারা, ওজা গিরক পয়লা দেখেছু। ও কোনাক বয়স। বাংলাদেশ গর্ব হানতে। গোপীকান্ত দাদা লগ্নত লম করিয়া, তার এলার কোর্স লম করিয়া, একেবারে দৌড়া পাকাল হান, আমার যে 28-29 বছর, বিশাল বয়স। তেনার পূজার বয়স মি হিসাব করিয়া তিনটা কাটা 38-39 বছর কোথায়। প্রত্যেক শনিবারে সেনার পূজা আহি স্কুল বাগাইতে বিকাল মানাকার বাসে আই, তার লগে আকুলাগো আহিল, বীরেন্দ্র কাকাও আহিল, বারো গৌরগোপাল ওঝাও আহিল। এসাদে তা এপিত আহিল তা। মি ও বয়সে, খেলানির বয়সে, মালানে বা রাতি এসাদে থাইয়া চর্চা করিয়া, পিছেকার দিনে তাকে স্কুল তো হলো, পিছেকার দিন মানতে। কিন্তু মি ও কোনাক বয়স না, মালানে খেলানির আসরে জানাওয়ান বাদ দিয়া মি এলা, সুর দেনা, এলা, তালিম দিলা, সব সময় থাই। ওখানে সেনার উপর যার যতহানি হাবি এলা মন ফাঁক করে হারনা দিল, প্রায়ও এলা মি পারুরি। সেনার উপর যার এলা। এরে এবার আলোচনা করতে গিয়ে তো ইয়ারি পড়ি আছি। মানু ওটা কইহান চরিত্র আমি এক করে। এখানে হাবি কতহান গুণর সমন্বয়ে সেনার বিরোধী। আমি বুঝলাম, উপলব্ধি করিয়া যে কবি সাহিত্যিক এটা স্বাভাবিক খালি ভাবর জগতে থাকে। এহান আমি হারপাসি। তা বৈষ্ণব কবি এ ভাবর জগতর মানু আগো কিসাদে করে? মাইরর জগতও আছে, খেলার জগতও আছে। কিসাদে সম্ভব? এটা আমি সমন্বয়ে ওজা সেনারু, কবি সেনারু, আছে। 2002 বা 3-এ বনবিদার করে তাও একটা মহাসভার সাহিত্য পরিষদ দায়িত্ব প্রথম আসি। ওকে। বনবিদা। দে, বনবিদা করে মোর গৌরগোপাল ওজা ও সম্পর্কে মোরতা গৌরগোপাল ওজা কিতাই বনবিদাই দাহান নিয়ে উপেই গেছিলাম, উপেই তার র্যাঙ্কর অফিসার আগো, বনবিদা র্যাঙ্কর মুসলিম অফিসার আগো, আমি বইয়ে ইয়ারি পরি দিয়ার আহি, আহিয়া তার ডিপার্টমেন্ট ইয়ারি পরি যাও ইয়ারি। আয়া, ইয়ারি ভিতরে হাতে আমার সামাজিক একটা চাপ দিলাম। ইয়ারি দিতে, ইয়া করে ও মুসলিম অফিসার ও, আমার পারো। সেটা তার নাগাতি লাগবে, ও বাবা। পিরাক করে তা ইয়ারি দিতে দিতে পিরাক করে গৌরগোপাল ওজারে ওদের চেয়া থাকতাম। গোপালদানি, বুলান্তে ওরে বারো, বুলান্তে, অফিসার বুলান পাগল, পাগলা ও সালান তা ফালে কল করিয়া। ধরিয়া আনতে অফিসার ইয়ারিতা বাদ দিয়া আনতে গৌরগোপালর ইয়ারি, সেনারপুর ইয়ারি না করো, মুসলিম না পারে। এসাদে আমার সমাজে প্রতিভাসম্পন্ন মানু জরমসিতা। আজি ঔ গিরকর জন্মজয়ন্তী করিয়ার আমি এহানরে ধ্যান য়ারি পরিতাই আরো খানি ব্যাপক করানি। আমি অতীতর যেতা ব্যক্তিত্বসম্পন্ন মানু আছিলা, যেতাই সমাজহানরে জাগরণ করেছে, ঔতার য়ারি তো আমি পাহুরানিহান কোনো মতেই থক নেই। যত ঔতার য়ারি দিতাঙাই, তত আমি সমৃদ্ধ অইতাঙাই। সেনারূপ যারে আমার তো পাহুরানি না করে, কবিতা, সাহিত্য নিয়াম পারা লিখলে কবি সাহিত্যিক না অইতারা। আখান দুখান কবিতা লিখিয়াও এমন কবি সাহিত্যিকর মর্যাদা ইজ্জত পাসে দুনিয়ার বুকে। তার ঔ লেঙর মাঝে মোর জানা মতে আগ সেনারূপ ওজা আর আকাও মদনীগা। যেই হোক, মদনীগাতে সেনারূপ ওজারাংতে আরতাও খানি কম লিখেছে। কিন্তু ঔ মদনমোহন মুখোপাধ্যায়ে আকেহান তার কবিতা কেহানে সমাজহানরে তুলপার করে দিয়েছে, যেহানে আজিও তারে আমি দৌড় সাধারণ করিয়ার। সেনারূপ ওজাই যেতা লেংকরিয়া গেছেগা। 72-73-এ সেনারূপ ওজার বাঙ্গেতে মোর বনকা দেসি, মোর জেঠা বাড়ি দীনবন্ধু গিরি। ঔপেই মি তাইও গেলু ঔপেই। গিরিগিথানি মোরে মাফ করে দিবা, মি কথা মাত। সেনারূপ ওজা অরতে মি চিনেসু হান্তে মাততু নাই। 1967, 68, 69, এরা সময়কালে আমি তারে আইলে মি গিয়া বইলু আগে। যার ফলে হব্বা করে পইলে চিনেসু জন্ম আমার সমাজে। তো ঔ কারণে মনপুরে আমার বরুণ আছে, তার লেকি হান মোর বনকা হতেছি। ঔপেই তো গেলেগা মি কোনা কুয়ো সুবান, তো মি ঔপেই গিয়া তানুর বিহার পারে আসু, তো গিয়া উবাই আইগো, সেনারূপ লাগবো, বা সেনারূপ। দে, মোরে তে চিনেছে। কোনা কইলো, এটি সব সময় আহিব হান্তে চিনেছে। তে একদিন জ্ঞানে খানি ক্ষমতা হান্তে থাকতেছি সেনারূপ ওজা, ডর পেয়ে। হ্যাঁ, ডর পেয়ে অর্থাৎ কুম্বাকা কিরূপ হান ধরে রুহান ডর লাগে। বিরাট করে, অবৈধ করে খানি সকালে তা, মোরে মাফ করে দিল, খানি ঠার বদলে তা খানি অনাচার আছে। তে ঔহানো ডরাহান পাও। তে ঔহান এলাকা খাল করে উঠা, যে এ জগতর মানুতা, আমি কাঁচা মানুতা একসাথে মূল্যায়ন করি, মজা মানুতা এরা একসাথে মূল্যায়ন করি। হ্যাঁ, মানুতা। পিছনে পিছনে খাল করে উঠে, কিয়া এহান অসিলে হান, অসে হান। তে বিয়ানে হৌপাতর খেতিহান মজবুত করে করে। সেনারূপ ওজা। হয়। তে আমার বনকর করে করে হৌপারু আন। তে বিয়ানে হৌপাতর বাড়িহান থমাসে, এগো তো বেড়াহান দেসি। সব সময় মি দেখতো, তাই মি তা গুনগুন গুনগুন আহান খায়, উষাদে। এপিতাই গুনগুন উষাদে। দে, পেইরাক করে। পেইরাক করে বাড়িহানাত্ত শিকারি যেন। আবিষ্কার, আবিষ্কার দিয়া। আবিষ্কার করলু, আবিষ্কার করলু। কি ওটা আবিষ্কার করেছে? বাংলা সাহিত্য, বাংলা বৈষ্ণব কবি যে করে আবিষ্কার করে নারেসি ঔগরে মি আবিষ্কার করলু। ঔপেই কামিনী বুলিয়া তার মালকগো উসাদে। এসাদে তে তার পরে জ্ঞানে তিলতা তাতে পয়সা লাগাতা না। তার ঔ জগতর মানু না ঠিক আছে। বাংলা সাহিত্য বৈষ্ণব কবি যেহান আবিষ্কার করে নারেসি আমি আবিষ্কার করলু আর কি। কি ওটা আবিষ্কার করে? রাঙাকৃষ্ণ। রাঙাকৃষ্ণ বলে তা আবিষ্কার করে। কৃষ্ণরে রাঙাকৃষ্ণ আর কৃষ্ণরে মাতে না। কোনো বৈষ্ণব কবি বাংলা সাহিত্য মাতে না। তা আপিরে রাঙা ওয়া জয় রাধা মাধব। এটা রাঙাকৃষ্ণ বলে তা পইলা আবিষ্কার করেছে। যে তা মানত। ওরা কিরকম মানছে। এসাদে মানু আমার সমাজে জন্ম অসিতা। আমার সমাজে আরো আমি খানিহান অথর্ব বা আমি জিনিস এহানরে আমি উসাদে হাইলাইট করে নি না হারেসি বিভিন্ন কারণে। আর এক সমাজে আমরা এ সেনারূপ করিয়া। তে আজি মিও সেনারূপ করিয়া মন করুরি। গিরকরাং যে প্রতিভাহান আছিল, বলিষ্ঠ মানব আছিল, ঔহান প্রমাণ দিলাম। তা সমাজ বানানাত কারো তা কম্প্রোমাইজ না করে। ঔ সময় 68 অইতই, মি মাদানে সাদে মহিষগো হুরকাং পৌরিগো, গাঙে পৌরি হুরকাং পৌরিগো পারগো, মাদানে মহিষগো দরিয়ারা হাউরি তিনগো মানু মুঙে তো গাঙর পথে ওলাইতারা। দূরেত্ত দেহুরি, তিনোগো একেবারে রথী মহারথী। দূরেত্ত দেখলে মনে পথগো, গাঙর পথগো সঙ্গে মানে ডাঙর আছে, পথগো পুরা কাভার করিয়া তিনগো মানু সমান তালে আগুয়া আইতারা। ওগুলো মনে মি মজরা পৌরিও পারলো, হুরকাং পৌরিও পারলো। আইতে আইতে ডাঙর পৌরিও দিলাও পে তিনোর মাঝে আগো ছিল, ওগো সেনারূপ করিয়া। বাক্কা দূরে চাইতেছিল, কারণ আগে তুই দেহুরি বান। বাকি বাঙ্গেদে বাতেদে দুগো ছিল। এগিরে ঔ সময় মি হবা করে নাও চিনেছি। আগো গোপীনাথ ওজা, আগো মনোরঞ্জন দা। তানু তিনোগি কত হাত দিয়া তানু আগুয়ে যাতা। তিনোগিও ফেসন পিদেসি ফুরফুর করতারা, খানি আন মতসে দেশান লাগাছে ওটা সেনারূপ ওজা। পোশাক আন পিদে তো খানি মতসে। কিন্তু নংসা বুক তো আথানিয়ে সাদা আরু হান, তিনোগিও গোপীনাথ ওজার আন ওর করে মধুর আহান। মনোরঞ্জন দার আতা মাতে আতাও নিয়ে স্বয়ং কার্তিক নবাদিতা। ও বলেছে না। তিনি যাইতে যাইতে বাক্কা কাদা হইল, পেয়াদে সেনারূপ ওজারে চিনইব নাই। বাকি জিনিস তো বাক্কা নাচি নাচি। ইমে সারা চেয়া থাই, মাদানা, বেলিয়া মাদানা। ইমে চেয়া থাইল, চেয়া থাইল। মোরে ক্রস করিয়া গেলা, গিয়া, ওপরে আতা ইমে সারা বুলো দেখাই, এ সারা হওয়া মানুষ আহিল, সংসারে। মানে আতাহানে, ইয়া দিয়া, মানে, ইয়া দিয়া, ইয়া দিয়া, মজবুরি জায়গায় দিবার হুমতারা। তাই খানি আগুয়া আগুয়া আছে, বাকি সাবি। জিতেগা, জিতেগা, প্রতাপর, জমিদার প্রতাপর গরুর উপরে দিয়া, ওগুলো হমিলা। গেলা আমি না। নিশ্চয়ই কোনো লোক মিটিং বসার খাওয়াই। ও দৃশ্যহান আমি পাহুরে না। তার আটানির ভঙ্গিহান, ও ভিতরে মনোরঞ্জন দারে তার মনোমূল্য। মনো দিয়া তা। আজি ও গিরকগর সমাজ বানার যেহান, আমার সমাজে যেহান, যেটা করিয়া থইয়া গেছে। আজিকার দিনে আমি পেয়াও বিগত দশক দুহান, আহান দুহান আগে পেয়াও সময় আহানাত আমার যেমন এরে বিয়া শাদী বা কোনো ধরনের কর্মকাণ্ডত আমার সাথে লেখানির প্রবণতাহান দশক, দুই দশক আগে বাক্কা আছিল। যেমন আমার ইথরে বাসিল আর যে কমই বোধহয় 12 কম, আমার তো এমন অবস্থা আছে। ইদানিং গেলগামারি মোরতা ফাল্গুন চৈত্র মিলিয়া মোরতা 29 সাল গিয়া দিতে আছে। 29 সালের মাঝে তিনহান না চারিহান আমার ঠারে, বাকি বারো বাংলা লো লেখানি টেন্ডেন্সি বারো জবরিয়া। এমনি হাজি হাজার চিঠি হাব্বি বাংলা। কিন্তু এরে প্রবণতাহান আমার কাছে নিয়াম পারা ভয়ঙ্কর। এরে অবস্থাহান, আমার ঠারলো রাসলীলা, আমার ঠারলো দুঃখর হমিত উপইয়া। এবাকা পেয়া রাসধারীয়ে, যেটা আমার ঠারলো রাসধারীয়ে রাসলীলা করতারা, মোরাং উসাদে নিয়ম কি কিয় না না। সেনারূপ ওজার জ্ঞান রাসহান। এহান রেডি আছে, ইয়া হুনরি, মি শিবনে রাং করেছিল, এহান কর্পাসহান দিত, সেনারূপ ওজার রাসহান, রাসহান, চালাক করে ভাই। হ্যাঁ। ছাপিয়া, নিয়ামপারা ছাপিয়া, এহান সমাজহানাত প্রচার করে দি, সাহিত্য পরিষদ নিয়ন্ত্রণ করে দি, আমার ঠারে এলা, আমার ঠারে নাচা বুলেই লোক নাকি। উপযুক্ত, এ মৌলিক, মৌল জিনিসহান, সেনারূপ ওজারাং জ্ঞান আছে উহান, মদন ইয়ারাং জ্ঞান আছে উহান নেই। কারণ এলা ভাবর লগে সম্পর্ক না থাইয়া, অর্থর লগে সম্পর্ক নেই, আমার ঠারে জ্ঞান, ভাব বৈষ্ণব নিয়ামপারা ব্যাঘাত নিয়ে তারা অসুবিধা। সেনারূপ ওজা জ্ঞানী আছে হানি, চালাক করে ছাপিয়া, সমগ্র সমাজহান এহানি মাতিয়া। এবার আমি নবমী।